ဒီကနေ့ဒီယံဝုဒ္ဓရတုံးဟဲ့ယံဤကတဝတိကတိတုံးမမောသောစိတ္တရှိသည်ဖြစ်၍မုသိတောဒုဝိလယဧဇာပန္နောမြတ်သာဆွေနှံလျက်ပတ္တနာမူဟိကိုတ္တကဇာတိဓမ္မဇ္ဇနေခြင်းဇာတိသဘောတရားဒေသမနောတေဇာရှိနေသည်ဖြစ်ပါလျက် ญาติธรรมอยู่บ่ชันนาจึงญาติเตียทิ้งชาชีมีที่ญาติธรรมก็ตาเพียงปริยเตติชาภวิเหนิเวอีอริยญาติก็ญาติชันนาญาติตบอดีเตียจุญญาญาติจุญมิ่งมะสุติตุริจิตติวะติสินีมีนีนวะเรมีริดีตบอดีเตียนี่ก็แลชันนาจึงญาติตบอดีเตียทิ้งชาชีมีเตียนี่เว ญาติเตียเนี่ยเตียอุปริเตียฤทธิ์ขึ้นจักบาเรญาติเนี่ยเตียขึ้นแต่ดีอุปริเตียฤทธิ์เนี่ยดีตระวาอป้องนี่เมมโมฤทธิ์ฌานตุวิฤทธิ์ฌานญูมตะสนนะฤทธิ์ขึ้นไม่มีโกไรก็ญาติตบอดีฌานชื่อนี้บาเนี่ยญาติตบอดีฌานชื่อนี้แต่ญาติธรรมเตียฤทธิ์โกตาเลยชาภวยปิ๊ดเนาะนี่แหละเป็นเรื่องดูได้อยู่ดิ မမညာဘူးလားမမညာဘူးနော်ဒီကဒီလိုရှာဖွေနည်းကိုအနရိယပရိယေတနာမမြတ်သောမမြတ်သောရှာဖွေနည်းလို့ဒီလိုနာမည်ပေးတယ်နော်နောက်တစ်ခုကိစ္စပင်ခွေမရဏဓမ္မဝတိထဘိက္ခုဝေချက်တရတ္တကိစ္စအပေတရားကိုလျင်မရဏဓမ္မသူခြင်းမရဏသဘောတရားထိရှားရှိနေတဲ့မရဏဓမ္မဟူ၍ဝတိထပြန်ဆိုကြပါကုန်သနီ ဘေဒီယံဒီကိုမရဏဓမ္မလို့ပြောဆိုကြတယ်နော်ဘုဒ္ဓပရိယံဘိက္ခဝေမရဏဓမ္မဓာတိတံမရဏဓမ္မအဇိလကံမရဏဓမ္မကုက္ကုတသုကရံမရဏဓမ္မသတ္တိကဝုဒ္ဒဝလဝံမရဏဓမ္မဟိတိဘိက္ခဝေဥပဒယောဣခယံဂတိဓမ္မစီတောဣဇ္ဇပန္နောအတ္တနာမရဏဓမ္မသမ္မနောမရဏဓမ္မယေဝပရိယေတိဘိက္ခဝေခြေတယံတို့ ဘုဒ္ဓပရိယံသမယာတိကမရဏဓမ္မတိတိမရဏသဘောတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မအတ္တတိဓာတိတနံကျေယောကြကြမိမ့်မှတိကမရဏဓမ္မတိတိမရဏတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မအတ္တတိအဇိလကံစေတုတိကကုဗုဒ္ဓသူကရံကြွက်ဝဲတိကဟာတိဘောတာဝလဝံသိမင်းနာမီတိကမရဏဓမ္မတိတိပြည့်စုံရခြင်းမရဏတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မအတ္တတိ ဣခဝေခြေတယံတို့ဣတိဣတယံတို့ဒီင်္ဂဣတိဥပဒေယောဤအထေဝုဒ္ဓတရတ္တဒီင်္ဂမရဏဓမ္မတိခြင်းမရဏတရားထင်ရှားရှိနေကြတဲ့မရဏဓမ္မတို့သာတိဣတိမရဏဓမ္မတို့၌အယံဤတတ္တဝါသည်ဂတိတောမမောသောစိတ္တရှိသည်ဖြစ်၍မုသိတောဒွေဝေသောစိတ္တရှိသည်ဖြစ်၍ဣဇာပနောမြုံမတ္တဆွေလန်းသောစိတ္တရှိလျက် အတ္တနာမိမိကိုယ်တိုင်ကမရဏဓမ္မသိခြင်းမရဏတရားထင်ရှားရှိနေတဲ့ပုဂ္ဂိုလ်သည်တမန်တော်ဖြစ်ပါလျက်မရဏဓမ္မယဝတိခြင်းမရဏတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မကိုယ်တိုင်ပရိယေတ္တိရှားဖွေ၍နေပေ၏။သာရိမြတ်ဤကျင်းရောင်ပြခြင်းမိမ့်မှစိတ်တည်တော်ရည်ကြည်ဝတ်ဤစေနေတော်ရည်မြင်းနေမိတယ်။ဒီသဘောတရားတွေဟာလက်ရှိကာမဝတ္ထုအဆုစုဖြစ်ကြပါရဲ့။ ဒီသက်ကာမဝတ္ထုအဆုစုတွေဒီမရဏဓမ္မသိခြင်းမရဏတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မတရားတွေဖြစ်ကြတယ်။ဒီအထေဝုဒ္ဓတ္တတွေဒီမရဏသဘောတရားထင်ရှားရှိနေတဲ့မရဏဓမ္မတရားကြီးဖြစ်ကြတယ်။ဒီမရဏဓမ္မတရားနဲ့ဘရဝကဘာဖြစ်နေတယ်မင်းမောတယ်တွေ့နေတယ်တွေ့နေစရကသားလို့သိတယ်သမီးလို့သိတယ်ဇနီးလို့သိတယ်မီးလို့သိတယ်ဒီကံကြွမိမ့်မှာကြောက်ဝဲ သတိဖြင့်သိနေတယ်ဒီအသိကမှနေတဲ့အတွက်သူဝိမိတ်မဲနေတယ်နော်သူဝိမိတ်မဲယုံကြည်လို့ဆိုတော့မကတိကိုအစ္ဆာပန္နောဒီသိခြင်းမရဏတရားထင်ရှားရှိနေတဲ့ဒီအထေဝုဒ္ဓတရားဒီအပေါ်နဲ့မျိုးမတက်ဆွမ်းနှံပြီးတော့နေတယ်အဲ့ဒီစိတ်ဓာတ်ဖြင့်မိမိကိုယ်တိုင်ကသိခြင်းမရဏတရားထင်ရှားရှိနေသည်ဖြစ်ပါလျက်သိခြင်းမရဏတရားကိုယ်တိုင်ရှားဖွေ၍နေသည်မိဤဒီလိုပြောဟောတာနော် ကိစ္စပြီးခွေသောကဓမ္မဗုဒ္ဓပရိယံသောကဓမ္မ
Buddha Vriya Bhikkhavaya Dhaka Dhamma Dhati Dhana Dhaka Dhamma Azilaka Dhukuta Dhukara Hati Gohuta Valava Dhaka Dhamma Dhaka Dhamma Hiti Bhikkhavaya Upadaya Ithayam Gati Dhamma Sita Isha Kata Adana Dhaka Dhamma Dhamma Dhaka Dhamma Yiva Priya Dhati Vediya Gohuta Dhaka Dhamma Kodre Bhikkhavaya Chita Yadu Buddha Vriya Dhamya Dhinka Dhaka Dhamma Sunya Chin Dhaka Dhyaya Chinsya Chini Dhaka Dhamma Dhyaya Dhati Dari Miyari Suraka Sunya Mu Dhaka Dhyaya Chinsya Chini Dhaka Dhamma Dhyaya Pichat Dari Dhamya Dhyaya Jomimha Dhaka Dhamma Sunya Chin Dhaka Dhyaya Chinsya Chini Dhaka Dhamma Dhati Azilaka Sita Dhika Buddha Dhukara Jawa Dhyaya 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 Sena-mi-mi-di-dokadama Suhi-yajin-dokadaya-chin-shan-shin-e-te-dokadama-diya-dhati Dokadama-suhi-yajin-dokadaya-chin-shan-shin-e-te-dokadama-dhati Sari-mi-hari-jun-yau-ya-jum-i-ma-sa-ji Duru-jati-wa-di-sini-mi-ni-nu-ari Dita-si-kama-wa-chu-su-su-ri-ha สุริยะจินตกะเตยทินชันชินิเตตกะธรรมะนี้ไปพิจารณาดิยะนี้ก็ตกะธรรมะเนี่ยดิยะอเทวุตุตระนี้พิจารณาติฏฐะอินตกะธรรมะตนเนี่ยอัญญะอินตะตวะติกะติโตเมมะตะสิทาสิติภิเวมุสิโตโยเยนะยะอิสะมะโนมิมะตะสวะนันโตสิทาสิเลยะอะตะนะมิโกรังกะตกะธรรมะตะมะโน สุริยะจินตกะเตยทินชันชินิเถทินชันชินิภิปาติยะตกะธรรมะเยวะสุริยะจินตกะเตยโหตังนิยมปริเอตติชะภะเวนิเวอิมิมิโกไรกะตกะเตยตกะธรรมะทินชันชินิเถปุพพะภิปาติยะตกะธรรมะทินชันชินิเถเตยะภิโกเปละกิโรยะภวินิชะเรกิสาภิกขเวตังกิเลตะธรรมะวะเตคะ Buddha-mriya-mikha-ve-tang-gi-le-sa-dhamma-dhati-dhata-tang-gi-le-sa-dhamma Zele-kang-kukuta-tukra-hani-go-ta-wala-wa-tang-gi-le-sa-dhamma Kinsa-vikha-ve-tang-gi-le-sa-dhamma-va-dhita Buddha-mriya-mikha-ve-tang-gi-le-sa-dhamma-dhati-dhata-tang-gi-le-sa-dhamma Zele-kang-kukuta-tukra-hani-go-ta-wala-wa-tang-gi-le-sa-dhamma Sādhā-rūpa-ra-sa-dhā-dhā-gī-lē-dhā-dhā-mā-dhā-gī-dhā-dhā-mā-hī-dhī-bhī-kvī-u-bhī-dhā-yā Ithā-yāng-gī-dhā-mā-sī-dhā-isā-bhā-nā-adhā-dhā-dhā-gī-lē-dhā-dhā-mā-dhā-mā-nā Dhā-gī-lē-dhā-dhā-mā-yī-bhā-prī-yē-dhā-dhī-bhī-kvī-sī-dhā-yā-dhū-dhā-gī-lē-dhā-dhā-mā-sī-yā-sī-gō-nyī-nā-dhī-dhā-dhī-dhā-gī-lē-dhā-dhā-mā-hū-dhī-kī-sā-bhā-dhā-gō-nyī- สิ่งใดเงินนั้นสิ่งใดดังกิริยาธรรมสุดาเบียร์ยังดีกว่าดังกิริยาธรรมสิ่งใดก็เงินนั้นสิ่งใดเดียวก็เบียร์เลยที่เขาเห็นสิ่งใดอย่างเดียวปุถุชนเบียร์ยันต์ต้องมีอาทิตย์ดังกิริยาธรรมสิ่งใดเงินนั้นสิ่งใดดังกิริยาธรรมเดียร์ได้ดีไปเรื่องพวกนั้นลูกยี่อะไรดูนิทรรศการเลยนะ สิ่งใดเอ็งก็ยินดีสิ่งใดเดียร์ดีสิ่งใดดีนะถ้าเอ็งก็บัวเรนสิ่งนี้เรนสมีเอ็งก็บัวเรนสิ่งนี้เรนอภัยเอ็งก็บัวเรนสิ่งนี้เรนอภัยเอ็งก็บัวเรนสิ่งนี้เรนมีเรนมีเดเอ็งก็บัวเรนสิ่งนี้เรนสิ่งใดเป็นตัวกูอาจจะยังพิจารณาไม่ยินดีมั้งนะยินดีเรนถ้าไม่เนี่ยเราว่าก็ดังกูยินดีเนี่ยเลยเช่นละเท่าทำไมเนี่ยเราไม่ยินดีนะเพราะฉะนั้นไม่เช่นละไม่ก็เว้ย มาเลเซียดีแล้วสิเนี่ยก็ที่เชียงนุ่งก็ตุกุปนิก็เจ้าเก็บบุกอะไรมีอยู่ดีโบจังเจ้าเก็บบุกตุกุมันเนี่ยก็พงิ่งก็ยันเดียหอเลยเสียร้อนเลยมีอยู่ดีโบลูกเป็นสิ่งที่มีเจ้าเก็บชื่อเสียงนี่บ้าเลยพอที่นู่นเลยจุ่มเองมีอยู่ดีโบก็เสียร้อนไม่ได้เชิงกับเจ้าเลยมีอยู่ดีเรนนี่เป็นตุกุมันมันดีบุกเจ้าเลยกูเสียร้อนเลยบุกมันมันดีอย่างนี้ไปรอเลยนุ่งก็พงิ่งยันเดียหอเลยนะมีอยู่ดีโบลูกเป็นตระวารีก็ อบูเรมันนี่ไม่เนื้อเนี่ยเดียร์เรื่องฟันนี่นี่อ่ะไม่เนื้อมีนี่ฮาดีอายุนี่ก็อาจจะอยู่นี่เนื้อเนี่ยเด้อแต่บ่บ่เด็กบ่บ่ก็ไม่ได้ไม่เลวนะไม่เลวนะเป็นเขาเองเช่นนั้นเด็กบ่ได้ไปยันตามยาดีกา
ตังกิเลสธรรมสิกขังญญังสิตัตตะตังกิเลสธรรมอะติยะตะติสาธิตะนะเตยะจะจะมังคะติกะตังกิเลสธรรมสิกขังญญังสิตัตตะตังกิเลสธรรมอะติสีลังสิโสติกะกุฏฐะทุกขังจะวะติกาสาธิโกตะวะนะวงสีลวะมีมีติกะตังกิเลสธรรมสิกขังญญังสิตัตตะตังกิเลสธรรมอะติยะตะติ သာဓုဘာရဇဒံရှင်ဝိသိကတံကိလေသာဓမ္မစေတသေငောညင်နွန်စေတတ်တဲ့တံကိလေသာဓမ္မတရားသာဒီရှင်ရင်းဝိရိယရရှိလာပြီဆိုလို့ရှိရင်ဒီရှင်ဝိတေကိုအကြောင်းပြုပြီးတော့စေတတဲ့ညင်နွန်တယ်လို့ဖုရားကတော့ဟောပဲဒီလိုဒီကိန်းကြီးမှားလားမှားလားဓမ္မနဲ့တရားတွေကတော့ညင်နွန်မှမသိဘူးတံကိုပဲလိုက်ပြီးတော့အမြတ်တလို့ရှားဖွေနေကြနော် ဘုန်းကြီးတို့မိတ်ဆွေတို့မရဘူးတဲ့အာယုံပေါ့လွန်ခဲ့တဲ့နှစ်ပေါင်း40ကျော်လောက်ငွင့်ကျင်လောက်ကဆွကြပါသူငွေတန်ဖိုးရှိတဲ့အချိန်သိန်းဒီပေါက်တယ်သိန်းဒီပေါက်လိုက်တော့ဖီယုံမတို့သွားထုတ်ကြတယ်ထုတ်ပြီးပြန်လာတဲ့အချိန်ကကျတော့ဗန်နိုက်တစ်ခုကိုသွားအပ်ဖို့ရအတွက်ဗန်နိုက်ကပိတ်သွားတော့လက်မခံဘူးဒီငွေတို့ကြီးကိုပြန်ပြီးယူလာခဲ့ရအေးရမင်းမငွေတို့ကြီးချပြီးတော့အိတ်လိုက်တာတ
ဒီငွေတော်ကြီးမိတ်ချပြီးအိလိုက်တာတညာတော့ဘယ်လိုမှအိလိုမရဘူးသိတဲ့ဒီညင်နှုံးရှိသေးတယ်ဆိုတာဟုတ်တယ်လားမဟုတ်ဘူးလားဟုတ်ပါဘူးအဲဒီငွေတော်ကြီးပိုက်ထားတဲ့အခါကျတော့ဒီငွေတော်ကြီးကိုနောက်ထပ်ချပြီးပိုက်ခြင်းရဲ့ပုံကိုယ်တွေကလည်းပေါ်မလာဘူးလားပေါ်လာပြန်တယ်ပေါ်လာလိုက်တဲ့အချိန်ကကျတော့ပေါ်လာတဲ့ပုံကိုယ်တွေကလည်း သိတဲ့အစဉ်ကိုညင်နှံစေတတ်တဲ့တန်ကြီးလေးသာဓမ္မတွေပဲပေါ့ကွာဟုတ်နေပြန်တယ်ဗုဒ္ဓဗေယံဘိက္ခုဝေစေတယံတို့ဗုဒ္ဓပရိယသံဃာတိခတန်ကြီးလေးသာဓမ္မစိတ္တအစဉ်ကိုညင်နှံစေတတ်တဲ့တန်ကြီးလေးသာဓမ္မတရားသာတိသိတဲ့ဒီကိုညင်နှံအောင်ပြုလုပ်ပေးနေတဲ့တရားတွေပါနော်သာရင်းများတဲ့ကျင်းအောင်ကြကြုံမိမှာလေစိတ်တွေတို့ရဲ့ကြည်ဝတ်တည်းစင်းနေတော်ရင်းနေမိလေအဆက်ရှိတဲ့တက်ရှိ
ကိုယ်တော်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 ကိုယ်တော
ဒီနေ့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 ဒ
စေတ္တဉ္ဇေကိုဉာဏ်ဉ္ဇေတ္တတဲ့လက်ရှိသိမ်းမဲ့ကာမဝိတ္တအစုစုတွေကိုပဲလက်ပြီးတော့ရှားဖွေနေကြတယ်ရှားဖွေလိုက်တော့ဒီလက်ရှိသိမ်းမဲ့ကာမဝိတ္တအစုစုကိုအကြောင်းခံပြီးတော့နောက်ထပ်သိကြတယ်မဉ္ဇဏမူလားဉာဏ်နဲ့အယံမိခံဝိအနရိယပရိယေတနာဘိခွေစိတ္တဉ္ဇံတို့အယံဥပ္ပန္နောသောရှားဖွေခြင်းဒီကအနရိယပရိယေတနာမလူတော်တို့ဤရှားဖွေခြင်းပရိယေတနာဘာပဲဒီ ဝမ္မမြတ်သောရှားဖွေခြင်းဘုရားဟောပြီးနော်မမြတ်သောရှားဖွေခြင်းကိုဟောပြီးတဲ့အချိန်ကမှာဘုရားရှင်ကမောမြတ်တဲ့ရှားဖွေနည်းစနစ်ကိုလည်းဘုရားဟောပြီးပါတယ်မမြတ်ထံကိုဟောပြီးဒါကကျောင်းဝတ်တယ်ဒါလည်းကျောင်းနိုင်ကြပါမလားဟမ်အဲ့ဒါပဲမမြတ်ဘုရားတည်းမသူတော်တို့ရဲ့ရှားဖွေနည်းဆိုတာလည်းသိပြီကျောင်းနိုင်ပါမလားလို့မေးရင်တော့သူကတော်တော်လေးစဉ်းစားမယ်အပိုင်းဖြစ်တယ်နော်နောက်တစ်ခုမြတ်သောရ
Sani Devi Ari no Vidawa Azana Nukla Yogeshimani Bana Briyadadi Pikuvi Siddhanyandu Ida Ilogane Ingiso Chuta Pukodi Adana Mimi Gondanga Sadi Dhamma Pritani Adiniyaji Sadi Diyati Sasi Lili Tamano Sipahleye Sadi Jami Pritani Adiniyaji Sadi Diyanai Ani no Abhiyoga Ujjadawa Adisi Sipi Azada Pritani Adiniyaji Sadi Diyati Sasi Lili Anugran Adumasi Ninyato Yoga Vima Yoga Nipa Dui Konya Sito Nipa Nipa Kupriye Tati Shafui Hi Nipa Yi ก็กูเดียวเนี่ยเสียพูดเนาะมีกรณีอย่างที่เรียกว่าปริตานิลินิยะเนี่ยสารีเดียชื่อชื่อนี่แหละพวกกูมันเนี่ยถ้ามึงไม่รู้ปริตานิลินิยะเนี่ยอภิกุลก็ติดสารีปิสยาสนามรณะตกปริเดวะทุกขะโทมนะทุปายะนาตมุนีสารีปิสยาปริตานิลินิยะเนี่ยสารีเดียดีโหดอจองเดียจอกสรามรณะตกปริเดวะทุกขะโทมนะทุปายะตาโอยาจินสระสุยิงปุสุยาจินตกะเตยะ โอยาจินสระเตยะติเจเปสิยะเจมรณะเตยะสวยปุญญาเจนตกะเตยะโมกุญีตัญญะเจปริเทวะเตยะโกสิยะเจนตกะเตยะสิสิยะเจโดมนันตะเตยะยินสวะปุวะยะเจอุปายาตะเตยะโดติตัมโมติเทศะสิโพวิลาจะติโกอิปริตานิจินิยะเจสวะเตยะสัตติเตยะเทศะสิเกยีสานิยะเยนะสมะ โอ้ยสุดเด็ดร้านเดียดเทียนเสียสิบบอลเลยเมื่อมีการรังกามเป็นเด็ดเด็ดบุกบุกพิเคเมื่อสุยสุยยาเจนตัวกัดเดียโมจีมีได้ยาเจนฟรีเดียวเดียโกสิยาเจนตัวกัดเดียเสียสิยาเจนโดมนาตาเดียเป็นสับบัวยาเจนอุบายาตาเดียสุดเด็ด อภิอนาสารีเนี่ยจะได้บอลอะไรไหมบางอย่างดีนุบอลอะไรก็ได้บางอย่างดีนุบอลอะไรก็ได้เพียงพิเศษที่เรื่องเช่นการปริตานิจินิยาเช่นสารีเดียที่เช่นสิ่งนี้เลยอดีตอภิอนาสารีก็บอลอะไรก็ได้ถ้าเกิดปริตานิจินิยาเช่นสารีเดียที่เช่นไม่ใช่แบบส่วนนี้อภิอนาสารีที่บอลอะไรบ้างล่ะบ้าง ถ้าก็มีลมเย็นขยันเรียนรู้แต่มีโมหะมีมานะมีอิจฉามีสิ่งมีอะไรบ้างเนี่ยเปลี่ยนไปสักสิ่งที่ไหนก็ยิ่งปริญญาจินิยานิสารีเดียที่เช่นสิ่งนี้โลกด้านนี้มีอบูมีเดียลมเย็นเด่นเจ้ากูขยันปริญญาจินิยานิสารีเดียที่เช่นไม่ใช่แบบส่วนมีอบูมีเดียลมเย็นเด่นเจ้ากูขยันบ้างนะ ไม่รู้ได้จ้ะซาดีเนี่ยเอ็มยี่ก็หลังจีเลยจ้ะยี่มีนี่เลยจ้ะมาที่เลยซาดีเนี่ยเอ็มยี่เด็กคนมีที่มีเรื่องเช่นกับมาที่เลยอาจารย์ปริตานีดีเนี่ยจีซาดีมาที่เลยนึกถึงอาจารย์มาที่ตอนนี้มีอะไรยกเอ็กซ์มายกเอ็กซ์ลีบมาดูยังกงยาพิเดนลีบมาดูสามีเราเชื่อพูดีลีบมาดูเชื่อพูดนะซาดีเอ็กซ์กงยาพิเดนลีบมาดูเชื่อพูดเลย สระสุเรโอจินเดียเย่กงยามพิเดนิบังโกสัมปิโรเชียวพูดเลยดีจีมีเบสิยาเนี่ยมรณะเดียเย่กงยามพิเดนิบังโกสัมปิโรเชียวพูดเลยทุสัตติธรรมมรณะเดียโกพิบุญสิทธะเดอจงยิมพิเดโยกะนิบังโกเย่กงยามพิเดนิบังโกสัมปิโรเชียวพูดเลยทุนิบังโกมีหมอกยิ่งไหนเดอจงเมจิตาลุนิเนี่ยเนเดอริยาเมเนี่ยปุญญานิโกสัมปิโรเชียวพูดเลยทุอริยาเมเนี่ยเนี่ย อายุเพียงเดียวอาจจะได้แต่นี่จะนี่เป็นยี่หกเป็นสามสิบสี่ปีเนาะที่เราดินยามาจารีตรามรณะสุรากะปรมาจารย์ดิษฐานเนี่ยก็ระดับว่ามาจากการปริตานิจินิยาจิงกุสัตติจะบอกว่ามาจากการปริตานิจินิยาจิงกุมรณะปริตานิเนี่ยสุดที่มรณะรู้เยอะจ้าหูตราสุวิจิโลตมะเจสีปรมาจารย์ดิษฐานเนี่ยต้องยกที่ก่อนเลยตรงกับอภูการะ สิ่งใดขณะเด็กก็อดีตมาดีสิ่งนี้นะประมาทเดียรู้เย่เชื่อมุอุบะกาลาโกซาดิติมุทิกาลาโกซาระเยมุเบงกาลาโกมรณะโลกขวาเร่ลาดูเป็นโยนโลกมาเลยโยกนาเด็กก็เด็กก็อดีตมาดีสิ่งนี้นะโยบรมาเดียรู้เย่เชื่อมุอุบะโกซาดิติมุทิกาลาโกซาระเยมุเบงกาลาโกมรณะโลกขวาเร่นั่นโยนโลกมาดีเดียมาเพียงกันยิ่งยิ่งชัดนะ
ကိုယ်နာလေးတို့ကပြီးတော့မှလက်ရဖြစ်တဲ့ယောဂလေးပါတို့ရဲ့ကောင်းရာလေးပါကိုလှမ်းပြီးတော့ရှားခွင့်နေပြီယောဂဆိုတာကနွားနှာခေါင်ကိုထမ်းဖို့တခုမှရှင်းဆုံးတွေ့ပြီးတော့ကန့်ထားလိုက်ရင်ဒါယောဂလို့ခေါ်တယ်နော်အဲ့ဒီနွားနှာခေါင်ကိုခိုင်မာတဲ့ဇံဘိုးတခုမှခိုင်မာတဲ့ကျိုးတွေနဲ့ခိုင်မာတဲ့ဒုတ်တွေနဲ့ရှင်းနှောင်ပြီးထားလိုက်တော့ဒီရှင်တွေ့နေလိုက်တဲ့အဲ့အတွက်ဒီနွ
Boa Yoga, Diti Yoga, Uisa Yoga, Kore. Uisa Dana Uma Danso De, Diza Bodhi Adhikale, Drawari Gu Boa Dekune, Boa Deku. Yoga Lu Mia O Chinsa Bimbehi. But the one the one the young gun of me on Sessa Biro, Pinny, Kanda the Kunen, Kanda the Kubo, Sessa Bide, but one the Kunen, one the Kubo, Sessa Bide, the other way. Do you wish that in a Uba, Dandy, the Machine, Solution, and now where you got Loma, Loma Dogula? And now where you got, do you go young kitchen, Limbango, Lambido, Shafi, Pogo, Dio, Shafi. อะธนันตระธรรมมัญญิธรรมมรณธรรมตังกิเลสธรรมตัมมานตังกิเลสธรรมอะติโนวิเตตวาอันตังกิเลสธรรมโนตระโยคังคิมานิพพานังปริยัตติอะยังอริยปริยตนาภิกขเวจิตตยันโตอะธนันตมีโกตังกะตระธรรมโอจินตระเนยทิชาสิเนติตัมมานโนภิปัสสะเยอะธรรมโมยะภิตตโนตระตุเมสิตะโลนิเมตโต Yoga Pima Yoga Neva do Yagunya Chetani Bana Nibango Briya Dadi Shapu Yu Nivya Yi. Mimi Gurenga, Ojiz Radia Tisha Shiya, Mane. Tami Mele Babile. Adana Mimi Gurenga Zradamo, Ojiz Radia Tisha Shiya Di Damano Chibaliye. Zradami, Ojiz Radia Adino Abigo Ude Dawa Di Shidi Piwe. Ojiz Radia Abigo Mimi Gami of Lambido. ကြည့်နော်အပြစ်ကိုမြင်မှလည်းဒီခန္ဓာကိုယ်ကယုံမှုမဲ့သဘောရှိတယ်အပြစ်မမြင်ဘူးဒီခန္ဓာကိုယ်ကယုံမှုနေပါမလားမယုံမှုနေနော်ဒါကြောင့်ဒီခန္ဓာအင်းကြီးမှသရခေါ်တဲ့ဥဉ္ဇင်းတရားသင်္ချန်ရှိနေတာကိုမြင်တွေ့ခဲ့ရင်ဒီသရတရားရဲ့အပြစ်ကိုသိမ့်တယ်ပြီးသရခေါင်းကြီးကလှမ်းပြီးတော့ကြည့်ကြနော်လမ်းကြည့်တယ်လို့သိပြီဆိုလို့ရှိရင်ဘာဖြစ်လဲမအိုးရအလုံးမရှိတဲ့ယောဂလေးပါးဆ
Yanni the Mosan, Yanni, Yanni, the Yankee, Yanni, the Laman, or Chibasley, Yanni, the main piano, Yanni, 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 I didn't know. If you go with it, what did he leave you? I'm Yanni, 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 the Yankee, Yankee, No doubt, I do mention me and the yoga team, my yoga, Liba, Yako, Yaki, or Liba, and Liba who breathed in each way. Mimi, good and got Shanna, Yakin, Yadi, the Akisha, she need a money to the left. Give Yadi, the Yaya, a bit of me of Labido, Yanet, Shule. Yadi, the Yaya, a bit of me, be there, Kinkama, Maoya, Pinde. I do mention me and the yoga, Liba, Yako, Yam, Pinde, Liba, was Labido, Shafu. Maoya, Manaya, which have we no? Not that good. At the Nami, go then, come, Bernada, but did you get the Yankee, Bernadi, I think that he did the bound of Chibati. Bernada made the Indian Sea, I came, Bernadi, I didn't know if you go with it or what did he give it. Amarana, Amanda, so did that with the little Yankee, Machido, and the Radu Machi, Minato. Yoga, Kima, Yoga, Liba, Ria, Goyam, Chito, Liban, and Liban, Yadom, Yago, Bria, the D, Shafu, Nibia, E. Who could you, Shafu? Mimi, good and bad, the Jim Bernadia, Tishaki, Yaro, Mane. Tabu Melo, the Jim Bernadia, a beautiful Duga, Mionki, eh? Mimi, I think about Madea, Chita, a Dumati, Mimia, the Yoga, Liba, Ria, Goyam, Chita, Madea, Mini, Bandiaro, Yadigo, Lambido. ชาวพุทธเนี่ยตุ๊ยชาวพุทธบงเนี่ยก็อสิเนี่ยไม่ต้องนะนะเนาะนอกจากอะตนังโลกังธัมมังธัมมังนัตถะธัมมีอะดิโนวิจิตวะอะโลกะนัตถะยอกังคิมะนิพพานะปริยะตะติอะตนามิมิโกไดงะโลกะธัมโมสุยิงกุสุยะจินโลกะเตยะเทชะชินิติธัมมะนอภิบาลิยะ
อัตตกังสุยหมุไม่ชีดอนุตระอนุไม่ชีเมียนๆดอยอกะภูมิโยคะนิพพานโยยะโกญะเพนโตนิพพานะนิพพานะดอยะโกปริเยตะติชาภุยะอิมิมิกุไรโกเปลี่ยนมิสัจจะจิไลเดเอเจคะมาสุยะเจตตกะเตยะติมิมิตันตะมะทินชะชิเนสระดอตุยดาวินะนิสุยะเจตตกะเตยะทินชะชิเนดอเลเบ นิรันดรเตียะเนี่ยอภิกรเมียนนั่งพี่แล้วขึ้นไปเนี่ยที่ไล่ตัวมีมีนี่แหละเจ้าค่ะมาช่วยปุถุชนต้องการไม่ใช่อย่างเช่นเนี่ยอารมณ์เนี่ยนี่เนี่ยโยคะนิพพานโดยกองยาผิดเนี่ยนิพพานเนี่ยเราเนี่ยนี่ก็นั่งพี่แล้วชาพุเรเนาะเดี๋ยวพูดอัตตนามิมีโกไนกะตังคิเนตะธรรมสิอสิงโกนิรันดรเตตังคิเนตะเตยะทินชันสิเนี่ยเป็นปกติ มะมานังสิมาเลยตังคิเลตะตะเมสิอะสิงโกญิณังสิตะติตังคิเลตะเตยะสุไนอาจิโนอะภิกขังวิจจะวาติสิติภิเวอะตังคิเลทังสิอะสิงหังโกญิณังสิภูมิสิโตอนุตตระอะตุมะสิเมญะตอยอกะขิมายอกะลิบะโรยะกุญญะเพนโตนิพพานะนิพพานะยะโรภะโกปริเยตะติชาภุยะอิมิมิกุไรโกเปลี่ยนมิสัจจะจิไลเจอะเจคะมา สิอะสิงก็ญิณะสิณะเตตังคิเลตะเตยะที่มิมิตันตะมาทินชะสิณีตามีมิมิเนี่ยนันตะมาสิอะสิงก็ญิณะสิณะเตตังคิเลตะเตยะทินชะสิณีนี่มันโดเลยนี่ตังคิเลตะเตยะด้วยอภิกขุเมียงหลั่นพี่แล้วจีเลยเนาะรากะโทสะโมหะมัมมานะอิตตามิสิยะอัสสะสิณีนี่กิเลตะเตยะสุติจ่องยัดชื่อมั้ยอเปนตระวะสิยะอัสสะสิณีไม่ถูกกะ มุนีตันตระมันดีรากะโทสะโมหะอัสสะสิเดกิเลสตาเตยะที่มิมิตันตะมาทินชะสิเดเมโสติโกอจ่องคันปิยัดชื่อมั้ยเมโสกะเอ้ยเมโสกะอวะวะนี่ก็เมียงหลั่นพี่แล้วจีเลยตะนีปริสะตะมุบะตันตระสัยหะปะกะแผ่ปิยอมเหมือนสวยเนาะอวิชชาตนะอุปาทานุทันทะอัตเตอกุโลติงคาระกันกุโลติงคาระกันนี้จ่องยัดชื่อมั้ยโหนาติทุกขะเมโสอัสสะสิเดสิยะทุกขะอวะวะนี่ก็หลั่นพี่แล้วทุกขะ มีนี้นี่ไอ้หนูมีเล่นเนี่ยอึดมาขึ้นเลยนี้ตันนี่ละธรรมะนี้เนี่ยกงซ้องอย่างผิดเนี่ยตันนี่ละธรรมะไม่ใช่อย่างผิดเนี่ยอึดไม่ใช่ไม่ได้โยคะ 4 อริยตรงค์โดอิภูสีมีเนี่ยต่อชาภุญอริยปริยตนะเตยะบาเวดีตรงค์โดเนี่ยชาภุญนี่อภิยะสัจจะอริยตรงค์โดเนี่ยชาภุญนี่เว้ยเนาะไอ้เนาะกายตมะสาระวสีตมะสาระเนี่ยปัตติพี่แล้วเมยสิงก็ฮ้อพี่เนี่ยนอกไปเนาะปริยตนะเนี่ยปัตติพี่แล้วเมยสัจจะก็ฮ้อไล่เนาะไอ้เนาะนี่มุนีเยตนะนี่มา มิญญ์กุไรก็ญาติสระญาติมรณะโลกปรินิพพานทุกข์ดอมนัตตะอุปายาตตังคิเลตะธรรมขอเตยานิทิชาสิณีบาเหตุญาติสระญาติมรณะอสัจฉิเดดีเตยะนี่โกเปลี่ยนปิ๊ดเตยะนี่ทิชาสิณีเดอะยาวุฒุอะเถวุฒุตระเจโกลั่นปิชาภุเมสลุชินะทุชาภุณีนี่บาเพดเลอนริยะปรินิพพานมัญญันโตชาภุณีเนาะ เมียนโลชาภุญนี้ก็บาผิดเลยญาณิสระญาณิมรณะเตยะนี่มิมิเนี่ยตันตะมาทินชะสิเนี่ยมันเนี่ยโลกะเตยะนี่ตังคิเลตะสิอสิงโกญิณโนสิทธะเตกิเลตะอัญญิเจริมิมิตันตะมาทินชะสิเนี่ยมันเนี่ยดอเป็นแม่นโหนามิทุกขะวิหมะกิเลตะอัญญิอัญญิเมียนโดหมะลุ่มหยอดอย่างผิดเนี่ยนิพพังโกมิมิกะหล่ําปิชาภุญเมสลุชินะดิโลชาภุญนี้ก็บาเลยอริยะปริยินตนะมัญญันโต ชาภุญนี้ขึ้นเลยหลุดดีลงไปแล้วเนาะไอ้อนิจจังก็ยืนไปแล้วก็อุตตกะรตะจาก็เลยเปลี่ยนชื่อก็ไม่รู้ข้อแล้วปริยตนะปะหังเทวนามิธาตุวิเทนอวตารมิเตวิตัพพังภิอติวิตัพพังภิติอิติขอปณิตังอุตังกิสิตังปริสะอุตังเทวนามิธานัตถโกสุยะภะเวตอุตตกะรตะจา ปริยตนะปิชาภุญจิปริยตนะเตยะหุเยละกังอะติวิตัพพังภิมะมิเวติมะมิเวไถเตปริยตนะเตยะหุเยละกังอะหังกะภะติทุวิเทนะ
นะมิโยนะสะนะมะอะมะอะเพวะดามิหะระมุอิอิติอิโตสะยิอิติก็อิตังอิสังกะก็อุตตะหะจะระมวะเกวีอิตัง